বাজারো কান্তা গিয়া দেখলাম না গিয়া। যাই তুরা অগুনতা গিয়া দেখি আই গিয়া। ছুকরা এগু কানো গেল, মোবাইল লইয়া খালি চক্করো থাকে। ইয়া আল্লাহ। ইয়া কুনতা দেখা যার না, ই ধারে দিয়া রে। আর হারছি না, কত দূরের থাকি হাঁটি আইছি, আর না বই। ইয়া আল্লাহ। আরে মোবাইল চালাইতায় যেন, কি জাত মোবাইল চালাইতায়? ঘন্টা যায় না, ডাটা অন করি আইলে এমবি শেষ। নয়া গান এগু আপলোড অইছিল। অখন তো কি করি গিয়া কইতা ডাটা প্যাক দেও, ওয়াইফাই দেও, হটস্পট দেও। আচ্ছা, একটা জিনিস তো করা যায়, বাজান কই গেলা? বাজানর উপর থাকি তো গাড় মারিতাম আইজ। বাজানরে তুকানি লাগবো আইজ অখন। বাজানরে ফোন মারিতাম নি না, ফোন মারলে বেড়া লাগি যাইবো, যাইবা গিয়া। বাজান দারো যাই বাড়িয়া, আটিয়া যাই, বাড়িত যাই। কানো গেলা তুকাই তুকাই বাকরি, বাড়িত যদি পাই তো কাম অই যাইবো, বাড়িত না পাইলে তো দেখি। বই গেছি তো, এটা সূর্য কুনতা দেখা যায় না, তুরা কুনতা দেখিলে এগুর মাঝে। ছুকরা এগুর হল্লা তো কুনতা পারা যায় না। হায় রে হায়। হায় রে হায়, শেষ টাইম। যদি যে পাইতাম আগর দোয়ান তুরা। তো সব করলাম মানে আমি গুড়া। ইস। ও সোনার মাই, ও সোনার মাই। হায় রে, হায় রে, হায় রে। ইস, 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 ইস। ইস, দেখি, দেখি। ও বাবু, ও বাবু। কমরে খালি সোজা অইবার দে না, অনো তো অই গেছি গুজা। হত তো বাজান দেখি আরে। ইনো কিতা করতরা গাছর গুড়িত বইয়া? কুনবায় যাওয়াত লাগছলা মনে কয় হেরান অইছইন, বইছইন। বাজানরে তো বেজান ঠকাইছি। এখন বাজানরে কিলা ঠকানি যায়? কিলা ঠকানি যায়? বেশ তো কইন না নি মানে, চুরর 10 দিন, সাধুর একদিন। বুঝলে তো পারলে বেড়া, দেখি দারো যাই, আচ্ছা, কিতা করা যায়। একটা বাইলা লাগাইম। যাই। ও, ও, বাজান নি তো? ও আল্লাহ। ও বাজান। কিতা রে, তুই কিতা রে, কিতা রে? তোমার কিতা অইছে তো বাজান, এ? কিতা রে বাবা রে? কান্দো কেনে? কিতা অইছে? তোমার দেখো মানে, গলা কান্দে নাকি? ইয়া কাজাবো পড়লাম নি রে মাই, ভিডিও দেখি কান্দা লাগে নি? অইছে কিতা ইনো? ও দেখো কিলা কান্দে, ও দে, ও দে, ও দে, ও দে। ইগি তো অ্যাক্টিং করে, কান্দিবো না তে। তুমি কান্দো কেনে? ও কিতা কস বেটা? ইতা অভিনয় করের, অভিনয়। অভিনয় নি? ওফো, আমি আরো কই, হাছা মনো কয় কান্দের গি। হাছা কান্দো কেনে? তে? তারে কুনুগে মারছে নি কান্দিতো ইনো? ও বাদে আবার কান্দের, আবার কান্দের, মার ধরে তুই। তার মনো দুখ লাগের। ওকে দুকা দিছে না নি, এর লাগি কান্দের। তে দেখতাম না তো। তো। আচ্ছা, কানো গেছলা ইবা, অত হেরান অইয়া নবুয়া কান্দর, খাইয়া কুনু কাম নাই না কিতা? বাড়িত গিয়া ঘুমাইলে তো বালা অইলো না নি? না। তুমি খালি কানো থাকো। ইগু নয়া বুরগা, মাইর বুরগা দিয়া তুমি হেনা সুজা রাখো চাইন। হে, তোর মার বুরগা আমার বেগো নি? ইয়াল্লা, ইগু কুন দিন তে তাই আরে তুই দিলি? এর লাগি কইছি বারে দিবা, আউরি বারোইও না, বুঝছো নি বা? না, যাইতাম, যাইতাম অনো বাউসুরাত। ওটাকে দেখতাম গিয়া, তুমি তো সারাদিন মোবাইল লইয়া ব্যস্ত অইয়া থাকো, কুনু জো নাই, কুন্তা নাই। ও বাউসুরা অখন গিয়া দেখতাম গিয়া কিতা অইলো না অইলো, বুঝছো নি? আমি অইছে কিতা অখন? না, যাইতাম বাউসুরা যাইতাম, তুমি কানো গেছলায় বাবা? আচ্ছা, অখন মাত অইছে কিতা জানো নি? কিতা দেখাত আছলায় মোবাইলত? মোবাইলো তো ওকে কান্দের, ওকে মারছে, কান্দের। কান্দের দেখছি অনো। দেশ পুরা ভাইরাল, হঠাৎ নয়া নয়া জিনিস দেখতায়। কিতা ভাইরাল অইছে? আর তুমি মানে আর কি নয়া পুন্না আমলি যা কান্দিতরা, ওটা দেখরায় নি আবো। কিতা ভাইরাল অইছে? কিলা ফটা নি যায়, এন্দি লওয়ালা যায় বাবা, এবার জানালে। কিতা চিন্তা করে ছুকরাটায়? না, ও ঝুঁকি গুয়াড়িয়া যায়। কানো? না, ও গেছে গিয়া ভাই। আচ্ছা। আচ্ছা, হুনো না। দেখলায় নি গান এগু? না। নয়া গান এগু বার অইছে। কিতা গান? মোবাইল বার করো, আমি দেখাই দেই। ও বা, বুড়া বেটার গুতা ফিঙ্গার লাগাইল। ওগু ছুটাও। কিতা? লক ছুটাও। ছুটাইতাম নি? ওই। ও। মোবাইলর ভিতরে কিতা রাখা অতো, খালি ফিঙ্গার লাগানি লাগে আঙ্গুল দিয়া। ও, ইতা গান দেখলায় নি, নয়া বার অইছে, ও দো গান। দেখলায় নি? ওই। দেখি, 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 ধর, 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 দেখি, দেখি। হায় রে নাচ, উদিশে তার তো দোয়া দোয়া টিয়া করে তা। তে দেখাইলাম অনে। দেখরায় নি এমন কিতা জমানা আইলো। কিতা খবর, ভালা আছইন? ও দেখো বা, টাকু ভাই। টাকু ভাই, একটা গান আইছে, ও দেখো, ও দেখো। ইয়া, দেখলায় নি? তোমার শীতে আক্রমণ করলিছে না? ও। শীতে। টাকু ভাই, ও দেখো, কিতা আইছে আমি চাইলে, ও দেখো, ও দেখো, ও দেখো, ও দেখো, ও দেখো। মার, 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 মার। ফুসু আছুন। আমার বুড়ায় মনে হয় বুঝাই লইছে। বুড়ায় বুঝাই লইছে মনে হয়, এসএমএস আছে, আছে, এমবি মনে হয় শেষ তার। আস্তে আস্তে বাজাই গিয়া আমি। ও দেখো, আর চলের না, আর চলের না। চলে না। বাজার। আর চলের না। তুমি বুড়া তান লগে গপ করো, আমি তোরা আই উন তেকিন। যাও, যাও, যাও। ও কিতা ইসামেস আইলো বাবা, ইটা গো ওগু। কিতা? ইসামেস কিতা আইলো ওগু, ইসামেস? ইসামেস না এসএমএস? ও, উসামেস। এসএমএস, ওগুনো কোয়া জানো না, মোবাইল তাত লাগি। আচ্ছা। না, ও না যাইতাম আরলো বাসুরা, সুগরা তো না ফাইলিলি ভাইয়া। ভাইয়া কইলো কিতা গান এগু বিলে জো অইছে। আর বাপু মিলিয়া খেসরা। ওই বা। খুব খেসরা। খানো যাইতা, ফুয়া, খানো যাইতো খানো ফুয়া, এক ফুয়া তো বুঝো। আসলে পরিবারটা অশিক্ষিত না এর লাগি। হে? অশিক্ষিত পরিবার ওলা হয়। ও বাবা রে, মোবাইল এগু বাবা দেখলে শিক্ষা আর অশিক্ষা ইনো আর। তোমার তান দেখে বুঝাইতাম যে আর কি। আচ্ছা, হুনো না, বুঝছি না, সব কইয়া যাও। ইটা আর বুঝাইতাম পারতাম না, আমি বুঝা বুঝাই বুঝাই দিই। শেষ, মোবাইল কিতা করি লই গে? হে? হে? হে, আরে গো, কি গো আইলো? শিক্ষা দেরার, জ্ঞান দেরার, অর্জন দেরা, বেঙ্গর ঘরর বেং, বাগো নাই জগ, আর ফুটকির দেখো তিন রোগ। বাপ বয়ে বয়ে মোবাইল দিকে, তার কিতা আইলো গেল? হে? ইগু কিতা ইগু? ও গুণ হমাতা দিন হমাতা পর্যন্ত খ খ গুণ উল্টা কইয়া আইতো পারবো নি? ইটা পারতো না। আর হে অনে শিক্ষা অর্জন দেরার, শিক্ষা দেখার। হালার হালা কানোর। ফুয়ায় মোবাইল কিতা করলো? বুঝছি, আর কাম নাই, ওইবার। শিক্ষা হালা, তোর শিক্ষা তোর ঘরো দেখিস। বেটা, এক ভাই আর এক ভাইর লগে মাতো না, বাপ ফুয়ার দ্বারা যাও না, মাতো না। আমরা বাপ ফুয়া এক লগে থাকি, এক লগে বইয়া দিকাই, কিতা অত বড় অসুবিধা রে? হি? শিক্ষার ঘর হালা, শিক্ষা হালা। আরে, আমার দালিদ্দরগু গেল কানো? আল্লাহ, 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 বাঙ্গর গেল কানো? এ, আল্লাহ, আল্লাহ রে, মোবাইল গুতাও কিতা করলো? কুনু এগু মানুষও নাই, চউখে মুখে কুন্তা ধরের না মোবাইলর মাঝে। হায় রে, মোবাইল নষ্ট অইগেলো। কিতা দো? কিতা কথা? ও বাবা, কিতা দো? তোমার ফুয়াগুরে দেখলায় নি? না, ইগু কুন বায়দি বার অইয়া গেছে, আমি ইগুরে দেখছি না। কানো গেছে? কি জানো কানো? ও বেটা বাবা। বেশি তুকাইয়ার ইগুরে। ও বেটা বাবা, আমার মোবাইল গুতা কিতা অইলো দেখছাইন রে বেটা, কুনতা চলে অইলে না। কিতা অইছে ইগুত? ইগুত তো এমবি শেষ অই গেছে দেখিয়া। হ্যাঁ? এমবি শেষ অই গেছে। এমবি কিলা শেষ অইলো? ইগু দেখলাম। ঠিক করি দেই, ইগু। ঠিক করি দিয়া। এমবি শেষ অই গেছে তো, ইগু টেকা ভরা লাগবো। টেকা ভরা লাগবো। কিতা ভরা লাগবো? টেকা ভরা লাগবো। ও, হিদিন কুনু টেকা ভরলাম 500 টেকা ইগুর মাঝে। ফুঙ্গা কিতা মারাউনির ফুয়া কানোর। তুই না রে গু, আম্বিয়ালা আইছত নি অনো। টেকা ভরা লাগবো আর দো করা লাগবো। আল্লাহ, আল্লাহ। লত কাবির, লত কাবির। হগে ওতা কইয়া সব সর্বনাশ করি দিছে। দেখ ভাই, আমি কিতা করি। মোবাইল গুতা ফালাই আরো শেষ। হ্যাঁ। আর না, আর কানো যাইতাম আর। আর কানো যাইতাম। মোবাইলও শেষ, হালার দালিদ্দর গেল কানো অইবো। হায় রে হায়। ইস, কত জিনিস দেখতাম আসলে, রাইত অইলে দেখতাম পারি না, বুড়ির যন্ত্রণায়। আর দিন অইলে ও আম্বি জাম্বি সব শেষ করিয়া। ধুরু, থাও, দেখতাম। আইজ কিতা অইলো বা? এমবিও শেষ, আইজ বাজানটি কানো পাই। ওই কিতা রে বা, লাল নি রে বা? কিতা রে বা? আল্লাহ, তোর বাপ ইগুরে পাইছলাম রে বেটা। অনো 2-3 দিন তোরে তুকাইয়ার পাইয়ার না, তোর বাপরে পাইছলাম অনো। জন্মগত লুলা অলান তুমি? না, লুলা নাই কি, ইট দি ইটা মারি দিছলো তো। তোর বাপ নি ইগু? অনো বও সুন্দরী, অনো। ইগু তোর বাপ নি রে, ইগু তো হেমান তাইন আরো বছর, ইগে তো ইটর আদলা দি ইটা মারিয়া ফিট ফাটাইলিছে আমার। ঘটনা অইছে কিতা? আমিও তো কইলাম লাল ইগুরে পাইয়ার না কানো দেখছলাইন, বাদে তো তান বাপে মোবাইল দিলাইলা, দিয়া আমার কইলা ইগু নষ্ট অই গেছে বুলে, বাদে দেখলাম তো ইগুর ডাটা নাই, নেটপ্যাক শেষ অই গেছে। বাদে? বাদে কইলাম আমার গেছে দেও, ঠিক করি দিয়াই। বাদে আমারে কইন ইগু তুন আর ওগু কান থাকি আনাইছত। কইয়া তো আমারে আরো ইট দিয়া, ইটাইয়া, কাদাইয়া, বাল্লাইয়া। আচ্ছা, কছাইন লাল, ইগুর ডাটা খরগে খাইলো, আর আমারে যেন ইটর ইটা খাবাইলো। কুন হালায় ইটা কইলো কছাইন, আর আমারে যেন ইটর ইটাটা খাবাইলো আই। উপরে পড়লো নি ইটা? উপরে পড়ছে তো। পড়ি গেছে নি? অয়, অয়। মারছে মানে রে। ইগু কি জাত বাপ ইগু, তো চিন্তা করি পাইলাম না। আচ্ছা রে বা, বাপ পাগল অইলেও বাপ অয় না নি বা, হে? ইতা মাতে তোরা উস্করি মাতের বা, হালা না, আমিও তান ফুয়া, আমিও খাইছি এমনি, বুঝছো? তো আমি তো আর ইখান জানিয়ার না, খরগে খাইছে, আমার তো ইটর ইটা খাবাইলো আমারে। কমরো পড়লো নি ইটা? কমরো পড়ছে তো। হে? কমরো। ও, খানা খাইছে ইটা। আচ্ছা, ইতা কিচ্ছু না, বুঝছো না নি? তুমি ডাটা খাইছো আর আমারে ইটা খাবাইলায়। ডাটা তো আমি খাইছি রে বা, বুঝছো না নি? সব অশিক্ষিত তুমি জান মানুষ। তোমার পরিবারের সব অশিক্ষিত। আরেক মাত মাতে দিতাম নি, বাদে আমারে কই দিব অশিক্ষিত। হ্যাঁ? আরো। অশিক্ষিত, অশিক্ষিত নায়। বাপর তোরা আর কিন বুঝছো, বয়স অইছে না নি তোরা। বিড়ি রোজ ছয় সাত মান শেষ অয়, বুঝছো না নি? বাড়িত রাখা যায় না, অভ্যাস ও ফুন্নার লাখান, আছে না বাড়িয়ে। মোবাইলে কো দিছিলাম, সারাদিন কিতা করতাম, তে আমার গেম খেলাইতাম, এমবি শেষ অই যায়। তান করতে লইলাই তোরা। হেদিনকু কইছি না, না কইয়া লইছি। ও মনে কর তাইর মনে কর নষ্ট অই গেছে। আর তুমি গেছো তারও। মানুষ ঠিক না বেশি। তুমি তারও গেছো, তুমি দেখাইছইন তোমারে, মনে করছইন তুমিও লইয়া যাইবায় গিয়া আরো কিতা। না, এই মানুষ ঠিক না। আমার বড়, অত বড় ইট, আচ্ছা, আমি যাইমু, পাইমু না লাগাল তান ভাই যে আমি গেলে কইমু ইলা মানুষরে ইটা ইটা করতা না, বুঝছো নি? আর কমরো কুনানো পড়ছে? ও, অনো পড়ছে, মানু আটিতে পারি না একবারে। মনে কয় ফাত্তে উত্তরে গেছে গিয়া। আচ্ছা, দেখিও বাইত গিয়া। ভাবিরে দিও করাইও, চেক করাই দিও একবার। তে আচ্ছা, তে আমি আইতে। এ, যাও, আচ্ছা, আমি গেমুকু পরে আই। যাও। বেটার কামও করছইন, ইটা দি, আদলা দি ইটা মারছইন। বুঝছো নি? আমার অশিক্ষিত পরিবার হওয়ার। আইতে পারবো নি? বাপে তো ঠিকও মাতিছে। যদি লইয়া যাইতো গিয়া, তার লগে কিতা ভরসা? আমি চুরি করিয়া বাবার মোবাইল থাকি এমবি। আরে পাগল হল। বাজানরে দিমু লই এখন দিও ওলা। তে আমার ফায়দা। আমি ছাড়া কুনু মানষর মোবাইল দেখাইও না। আর লাভো আমি এমবি খাইমু খালি। এখন কিতা করতাম? মাইরে আরেক গেম। বাজার নি তো? কানো যাইতায়? ওই রে বাবা, কিতা অইছে? কানো যাইতায় তুমি? আমি তো খাসলত বুড়াগুর বাড়ি যাইতাম চাইয়া। খাসলতর বাড়িত? ওই রে বাবা। ওগু একটা মনিষ নি কওছাইন, ওগুর ইটর ইটা খাইয়া মানু আটিতে পারিয়ার না আবো। ইতা সব অশিক্ষিত, ইতার আস্তা পরিবার অশিক্ষিত ইতা। কেনে তোমার ইটর ইটা ইটাইতো বা? ইতার কয় নেটপ্যাক গেছে গি মোবাইলর, বাদে মোবাইল ওগু আতো দিল, আমি কইলাম দেখি ঠিক করি দে, বাদে আমার ইট লইয়া ইট দি ইটাইয়া, মাইর খাইয়া বাদে আইছি। আমি যাই। ইতা সব অশিক্ষিত। না, না, ইতার বাড়িত যাইও না, বাড়িত যাও, বাড়িত যাও। আমি যাই, গিয়া না, না, না। ইতা কোন জগতর প্রাণী? ইতার বাড়িত যাইও না, ইতা মানু সব অশিক্ষিত ইতা। ও, যাই আমি। না, তুমি বাড়িত যাও, আমি বাড়িত যাই আর গিয়া। যাইতাম কি নি? ওই যাও গিয়া, বাড়িত যাও গিয়া। আমি আবার দেখা করলে। না, ইতা অশিক্ষিত মানুষ, ইতার বাড়িত গেলে আরো অশিক্ষিত ব্যবহার শিকিবায়, অশিক্ষিত চলাফিরা শিকিবায়। না রে বাবা, আমারে বাধা দিস না তুই। না। না, আমি যাই। না, যাইও না তুমি, আমি যাই আর গিয়া। না, আমি যাই আর গিয়া, তুমি যাও। খাইছলত বুড়া নি বা? ওই, কিতা করদায়? আসলে তোমার নাম যেন খাইছলত রাখা অইছে, একবারে জিনিসর লগে মিল আছে। খাইছলত বদলাইছো না তুমি। হ্যাঁ, কও। আসলে আমার একটা জিনিস সন্দেহ কিতা অর জানো নি? ও ভাই দেখো, ও ভাই দেখো। মাতখান হুনো না তুমি। হুনিয়ার, ও। এটা সন্দেহ, তুমি কোন জগতর প্রাণী? মানুষ জাতীয় প্রাণী না অন্য কোনটা? বিষয় কিতা কইলা বুঝলাম না। মানে কোন জগৎ থাকি আইছো? বুধ, বৃহস্পতি, শুক্র, শনি, ওটা কোন জগৎ থাকি আইছো? বুঝতে পারলাম না। ইখান কোন ধরনর মাত মাতিলায় তুমি? কোন জগৎ? তুমি কোন জগতর প্রাণী? ও তো ও জগতর, ও, পৃথিবী। তে আমি অন্য জগতর নি? আসলে তোমার খাসলতটা খুব খারাপ দেখি। হ্যাঁ। আমার ফুয়াগুরে ইট দি ইটাইলা। তোমার ফুয়ারে ইট দি ইটাইছি নি? আমার হগে মোবাইলর এমবি খাইলাইছে। সব এমবি খাইয়া মোবাইল থইয়া গেছে গিয়া হে। তোমার এগু আইসা যাওয়া ভাই দেও কইয়া হেও টিপাটিপি করিয়া হেও মনে কয় এমবি খাওয়াত লাগি গেছে। আমারে কয় কিতা এসএমএস বিলে আইছে না কিতা কইলো আর ওখান। ও যে বাপু মোবাইল লইয়া ব্যস্ত, তুমি মানুষ জাতীয় প্রাণী না বা, অন্য কোন জাতীয় প্রাণী? অন্য কুনু জাতর প্রাণী তা হুনছলায়? হ্যাঁ? মানুষ জাতীয় কুনতা অইতা না, রে। দমলো, দমলো, অখন আর বুঝাই দিয়া যাও। তোমার শরীলো তো রক্ত মাংস আছে, আমার শরীলো রক্ত মাংস আছে, এর আরেক কলর, আরেক কলর। আরেক কলর কিলা? মিশাইল আছে, অসুবিধা আছে। তুমরার এডা যা যন্ত্রণা, ঘরো গেলে বুড়িয়ে গুরু যন্ত্রণা, হিগে ওলা শিক্ষা দীক্ষা মারায়। আর তুমি এনে শিক্ষা দীক্ষার অন্য জগতর প্রাণী করায়। যাও মে, যাও। ঠিক অইতো না, তোমার যাও। ঠিক করার কাম নাই আর। বাপ পুয়া একটা অই গেছে। বেটাইন। হালার হালাইন শিক্ষার যেমন কি একারে গুদা মারাই দিছইন ভিতরে। ও চাচা। ও বাবা। তোমার তো লাগাল পাইতাম, বহুত দিন থাকি আমি পাই না আওয়া যাওয়া, আইজ বুয়ার দেখি ওবা আইছি, বুঝছো না? ওই আমি যাইতাম আসলে তোমার বায়দি। ও, কিতা খালি বেজান রিপোর্ট আপোর্ট হুনিয়ার ভাই, তে কিতা আসলে? কিতা বাবা? ও কিগুরে মারি দিলা ইট দিয়া এদিনকু। এর বাদে ও বাপ পুয়ায় বইয়া মোবাইল লইয়া দরবার করো পথে ঘাটে, তে ওই হে এমবি খাইলার, তে ইগে কিতা, ওইটা কিতা ইতা? ও বাবা, ইতা দুখ কইলে এক পারা। আমি, আমার এগু মুসনা বাইচ্চা, আর ওর শরাফত যেন। আচ্ছা। শরাফতর এগু। হিগে আমার আত থাকি মোবাইল না, আমার মোবাইলর সব আম্বি খাইলায়। করগে? ও আমারও গে। আচ্ছা। সব আম্বি খাইলায়। বাদে আইলো ইসামেস, হগে কয় তোমার মোবাইলে ইসামেস আইছে বা। ইসামেস না, এসএমএস। ও যাও কাইচ্ছা, ওটাও পারলা। আচ্ছা, বুঝছি আমি। ও শরাফতর ফুয়ায়, হেও না টিপা টিপি করিয়া কয়, "ও ভাই দেও, আমি বরিলে।" এখন আমার কুনতা দেখা যায় না, দয়াল জইয়া বই রইছে, ফাঁক অইয়া। কুনতা দেখায় না, খালি কিতা ঘুরে, ঘুরে, ঘুরে। ও তোমার এগু তো এমবি নাই, শেষ অই গেছে, এর লাগিয়া। ও তো, ওটা ইসামেস আইলেও কিতা তোর শেষ নি? এসএমএস আইলেও এটা কি হটস্পট দিয়া নিছুন গিয়া তো ভাই সারা। হ্যাঁ? সারা নিছুন গিয়া। উফ, মাবুদ। ও শরাফতর ফুয়া আরেক বুঝেন। ও তারা দকে খালি বাইন করইন। আচ্ছা বাবা, আরেকটা কথা কই তোমারে। শরাফত আলী কিতা জোর বিদ্যা বুদ্ধির দোকান হারাইছে নি তার ভিতরে, পুরে দোকান। প্রচুর শিক্ষিত মানুষ এটা। শিক্ষিত নি? প্রচুর শিক্ষিত মানুষ। না বাবা, আমি দেখছি যে শিক্ষিত হইতে হইতে অশিক্ষিত মূর্খর লগর হয়ে গেছে। হয়ে গেছে নি? ও। না, আমার তো অত চলাফেরা নাই, এর লাগি তা বুঝিয়ার না, বুঝছো না? আমারে আইয়া জ্ঞান দের, আইয়া বাপে ফুয়া একলগে বইয়া দেখো, মানে ফুয়াই গো যাইতো কারণ একলগে বাপ ফুয়া বইয়া দেখলে কিতা হইলো? না, এটা তো মানে অসভ্যতা হয়ে যায়। হ্যাঁ? সমাজো ইলা চলে না, বাপ ফুয়া একলগে মোবাইল দেখা, বুঝছো না? আচ্ছা, কোনি বাবা? ইটা তো দেখার বাদেও যেসা মানষে কইব, অশিক্ষিত কইব। বাপ ফুয়ায় নি? বাপ ফুয়া, এর বাদেও যেন বাপ ফুয়া এমবি লইয়া দরবার করা, এটা জিনিস অয় নি? ফুয়াইগুরে থোড়া বেশ করি রিচার্জ করি দিলাও না কেনে তে? ফুয়ারে নি? ফুয়ারে। ইগে মাসো 500 টেকা পড়ে নু মোবাইল, কিতা করে এটা? এর বাদেও আমার গুনিয়া টানাটানি করে। মাঝে মাঝে চেক রাখিও। হ্যাঁ? এটা ওজন হুরুতায় গেম সেম খেলাইন, তার ব্রেইন নষ্ট হয়ে যায়। আচ্ছা, কোনি? এটা গেম সেম খেলাইতে দিও না, বুঝছো না? আমি আরো কই, আমার এগু আমার সোনার টুমা, কুনুখানো বার হইয়া যায় না, তখন কইয়া কইয়া তো ঠাডা পড়ে। উফ, মাবুদ। আবার সময় আছে, বুঝো তুমি। কিতা করি বাবা, তে কও, তুমি এখন বুদ্ধি দেও বাবা, আমি এখন কিতা করতাম রে বাবা, আমার ও শরাফতর ফুয়া গুতার তো আমি বেকার মারছি না তো নি? খালি গেম ওগুন মোবাইল থাকি হরাইলিও। আর তোমার লগে জুড়ি দি মোবাইল দেখতে দিও না, এটা মানষে বেজান মাতইন পথে ঘাটে। মাতইন নি? পথে ঘাটে মাতইন, বাপ ফুয়ায় দরবার করিও না। মোবাইল লইয়া দরবার করলে এটা তো একটা প্র্যাকটিসর ব্যাপার আছে। তোমারে পাওয়ায় রে বাবা, আমার চোখ থুড়া খুলিছে। বুঝছো নি? তে এখন তে আমি এখন যাইতাম অফিসো। দমলো বাবা, এখন শুক্রান আগে বাড়াই লিছে, এখন সে মারা ধরা করে আমারে। মারতো না, তুমি লাইনে লাইনে মায়াদি, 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 মায়াদি করবা। এক টানে যদি একটা রিচার্জ দেওয়া বন্ধ করলাও, তে তো বেড়া লাগি যাবে। আস্তে আস্তে না। আস্তে আস্তে করিও। 6 মাসর জাগাত 1 বছর লাগউক, ঠিক হয়ে যাবো। বুঝছো? না বাবা, তোমার ইখানে তারে মারামারি করিও না, ইলা যাই গিয়া আমি এখন, আমি যাইতাম। তোমার ইখানে আমার চোখ খুলি গেছে বাবা। এই শরাফত মিয়ায় আমারে খুব বাদ পাইবো রে বা, কয়খান কথা কইছি ওগুরে। শিক্ষা দীক্ষা রে, ইয়ার সেই কইছি। আচ্ছা বাবা, যাও। আচ্ছা, আমি আইতাম, আমি যাইতাম। ও, ওলা সে আমার, ওলা বুঝি আছো কইছো। থাকিও, লাইনে থাকিও, যাই গিয়া। আচ্ছা, যাও বাবা, যাও। এই শরাফত গুতা বালা মানুষ, শরাফত একদিন কইছে, ঠিক কইছে, হ্যাঁ? আর সুগরা গুতার তো হাছাও নষ্ট করিলাইছি। ফুয়ায় তো বাপর মোবাইল লইবার কুনু কথাও নাই, আর আমি বুড়া বেটা, ও টাচ মোবাইল চালাইতে আমার লাগতো না। ধুর, যা, মোবাইল আর চালাইতে না, কাম নাই আর। যা, যাই গিয়া বাড়িত, মাথাটা নষ্ট হয়ে গেছে পুরা। বাপে বুঝাইলাইছে। ইতা বাড়ি মসজিদো মেসাবো দিছইন না করে দেয়, স্কুলো মাস্টরও দিছইন না। কিতা অইলো? কুন ব্যাপার? হে? আমার বাপে বুঝাইলাইলা নি কিচ্ছু? ইয়েরে তো এগুলি তো মহা বিশ্বযুদ্ধ অইছে এমবি লইয়া। আর না, অতি চালাকের গলা ধরে, যেগুন খাইছে অগুন আর কেউ, তার কুনু দেখছইন নি? না, বাঁচাইয়া দিছে। ওই তো রিপোর্ট গেল গিয়া। যাই।